오늘 집을 나왔는데 방을 얻어야 하오. 방을? 야, 그럼 그 우리 집 건너방으로 옮기그려. 안 그래도 마침 방을 새를 놓을까 했는데 되게 잘 됐으다. 집이 어디요? 바로 저 산마루턱에 양계화 집에 한 거. 토순 씨. 저것이 취직이 됐어? 아니요. 어젯밤 하수석인 수표 운전수가 소개를 해주는데 말이요. 세 차례 오라 그러잖아요. 그럼 이것 봐. 에? 이 차 내가 씻어줄 테니까 그 돈 날 줘. 토순 씨가 그냥 뭐 씻어만 준다면요. 이라? 네. 교수봐, 에? 그럼 이따 댁으로 이사 가겠어? 그럼 이따 꼭 와요. 법세, 잘 돌려 저 뚜껑 가루 가게요. 뭐요? 아니 강으로 빨래하러 가는 줄 아시오? 아이, 어쨌든 차만 깨끗하게 씻어주면 될 게 아니요. 자서 참나. 가기요. 철바싹 물가루 넣었어. 제거시도 발 벗고 이리 나오. 세차는 토순 씨가 할 거지 내가 왜 해요? 아이, 어젯밤 담배 한 대 어떤 일을 잊었어?